하나님의 깊은 것도 통달하시느니라. 神様の深いところまで悟ることができます。 이 말씀은 성령을 통해서 우리가 깨달을 수가 있고, この御言葉は私たちが聖霊によって悟ることができます。 이 말씀이 この御言葉が 우리한테 지키라는 말은 한마디도 없어요. 私たちに何か守りなさい、これを守りなさいというような言葉は何一つありません。 하나님 말씀을 神様の御言葉は 사람이 지킨다면 人が守ろうとするとなら 예수님의 십자가도 필요 없다는 イエ 뜻이에요. ス・キリストの十字架も必要ではありませんでした。 어떤 인간이라도 사람은 하나님의 말씀을 지킬 수 없기 때문에 どんな人間であれ、人は神様の御言葉を守ることができないのです。 이 하나님 말씀의 목적은 神様のこの御言葉の目的は、 온 천하 만민이 すべての人々が 똑같이 同じく 하나님의 神様の 아들 딸이 되기 위해서 娘息子にならせるために 말씀을 선지자들을 통해서 預言者たちを通してこの御言葉を 또 예수님을 통해서 またイエス・キリストを通して 인간에게 전달된 말씀이지만 人間に伝わった御言葉であるが 하나님과 인간의 하늘과 땅 차이처럼 이 말씀은 神様と人間の差である天と地の差のように 어떤 나라의 말과 어떤 나라의 언어로도 이해할 수 없고 どこの国の言葉でもその国のすべてを通しても理解することができないのです。 절대로 눈으로 봐도 보지 못하고 目で見ても 귀로 見る 들어도 こと 듣지 ができな 못하고 く、耳で聞いても 마음으로 聞け 생각지 ないし、 못했던 것 같으니라. 心に思い浮かぶことができない。そういうもの 성령 です。 충만으로 聖霊充満によって 깨닫게 한다고 말씀하신 것처럼 私たちに悟らせてくださったこ 성령 とのよう 충만은 に、聖霊充満は 우리가 사도 바울처럼 使徒パウロのように 나는 날마다 죽노라. 私は毎日死ぬのだ。 이 날마다 죽노라 하는 그 말 속에 毎日死の連続であるっていう言葉は 하나님의 계시는 神様の啓示は 나는 영원히 살리라. 私は永遠に生きるのだっていう意味です。 그런 뜻으로 되어 있어요. 날마다 죽는다는 것이 死の連続っていうのが永遠に生きるっていう意味 나는 があるん 날마다 です。 영원토록 사니라. ね、私は永遠に生きる。 예. 그 뜻이 32절에도 32節にも 내가 예배소에서 2년간 교회를 했을 때 보통 사람들처럼 예배소 사람들하고 싸우고 다투었다면 エペソにおるエペソで教会をしてたその時に人々ともう本当に普通の人々のように喧嘩をしてたならば 내게 무슨 이익이 있겠느냐. 何の益があるでしょ 나는 사람들처럼 똑같이 치고받고 싸우는 것이 아니라 う。私はもう普通の人々のように揉め合って喧嘩するのではなく、 나는 죽은 사람처럼 私は死んだ者と同様、 모든 사람이 나를 죽인다고 해도 すべての人々が私を苦しめ、私を 나는 殺そうとしてても、私はもうすでに 예수님 십자가에서 イエス・キリストの十字架の中 함께 で 죽었다가 살았기 一緒 때문에 に死んだ者として、まだ復活した者として、 날마다 죽노라 하는 것은 毎日死の連続っていうことは、 가라디아 2장 20절에 カラティアの2章20節のように、 내가 私は 예수 그리스도와 함께 십자가에 못 イエ 박혔나니 ス・キリストと共に十字架につけられた。 그래도 이제는 내가 사는 것이 아니오 これから私が生きているのではなく、 오직 내 안에 ただ私の中に 예수 그리스도께서 사신 것이라. イエス・キリストが生きておられる。 이제 내가 육체 가운데 사는 것은 今私が肉にあって生きているのな 나를 のは 사랑하사 私を愛し、 나를 위하여 私のために 자기 몸을 버리신 ご自身をお捨てになった 하나님 아들 예수 그리스도를 믿는 믿음으로 사는 것이니라. 神の御子を信じる信仰によっているのです。
나는 육신으로는 이미 십자가에서 죽었기 때문에 私は肉体としてはもうすでに十字架の上で死んだものとなったので、 세상에서는 この世においては 세상 사람으로는 이미 세상 사람이 아니라는 것을 この世の人とは同じくではない、同 나는 じ 날마다 く 죽노라라는 뜻도 生きるもの 나는 で 이 は 세상 なく 사람이 아니고 死の連続を語ってるパウル氏とは 영원히 사는 하나님의 아들이라는 뜻이 今か 들어있어요. ら永遠に生きる神様の息子としての意味が入っています。 가나디아 6장 14절에도 カラテア6章の14節にも、 그러나 내게는 しかし私には 예수 그리스도와 私たちの主イ그의 エス・キリスト 십자가 못 の 박힌 것 十字 외에는 架以外に 결코 자랑할 것이 없나니 誇りとするものが決してあってはなりません。 예수 그리스도로 말미암아 この十字架イエス・キリストによって 내가 세상에 십자가에 못 박히고 この十字架によって世界は私に対して十字架につけられ、 세상도 또 나에 대하여 십자가 못 박혔느니라 私も世界に対して十字架につけられたのです。 이렇게 말씀하신 것은 こういうふうに語ってくださったの 내가 は、 사람으로 사는 것이 아니라 私が人間として生きるのではなく、 하늘나라에서 내려오신 예수님과 같이 天から降りてこられたイエス・キリストのように、 영원히 사는 永遠に生きる 예수의 영으로 사는 イエス様の魂、御霊によって生きる 예수 영으로 충만하는 것이 イエス・キリストの御霊によって充満されること、 고래가 성령 충만이에요. これが聖霊充満と言えます。 하나님이 예수님을 통해서 神様がイエス・キリストを通して 성령을 우리에게 부어주시라고 보내셨지만 聖霊様を私たちに注いでくださるために与えてくださったんですが、 그 성령이 우리한테 예수님을 통해서 들어오기 때문에 その聖霊によってイエス様が私たちの中に入ってくださるので、 예수 그리스도의 영이 イエス様の御霊が 우리한테 들어온다고 私たちの中に入ってくださること、 그것이 하나님의 아들 딸들의 성령 충만 それが神様の娘息子たちの聖霊充満である。 그것이 실제로는 それが実際に 예수의 영이 イエス・キリストの霊であります。 요한복음 14장 ヨハネによる福音書14章 23절부터 26절까지 보면 23節から26節を見ると、 예수께서 대답하여 가라사대 イエスは彼に答えられた。 사람이 나를 사랑하면 誰でも私を愛する人は 예수의 말을 다 지키리니 私の言葉を守ります。 하나님의 사랑을 받을 そ 것이요 うすれば私の父はその人を愛し、 하나님과 예수님이 私たちはその人のところに来て、 예수님을 사랑하는 사람 안에 들어가서 イエス・キリストを愛するその人の中に入り、 하나님 나라를 세우리라 神様の御国を建てさせてくださいます。 24절에는 24節には、 예수께서 私は 사람이 人が 나를 사랑하지 아니하면 私を愛さない人は 예수님 말한 성경 66권 토시한 말도 지키지 않는 사람이 될 것이요 この聖書66巻すべての御言葉を守ることができないものになり、 예수님이 말씀한 것은 イエス様が語ってくださったことは、 예수님이 말한 것이 아니라 イエス様が語ったのではなく、 예수님을 이 땅에 보내신 イエス様をこの地に送ってくださった 하나님의 말씀이니라 父なる神様の御言葉であります。 내가 아직 너희 함께 있어서 이 말을 하였거니와 私がまだあなた方と共におるか 26, らこの言葉を語ったのでは。 26절에 26節に、 보혜사 助け主、 아버지께서 すなわち父が 예수 이름으로 보내실 성령 私の名によってお使わしになる聖霊は、 예수 영이 あなた方、イエス様の御霊 모든 が 것을 다 가르치시고 すべてのことをあなたに教えられ、 예수님이 イエス様が 왜 이렇게 말을 했는가를 깨닫게 하려 하심이니라 なぜこういうふうに御言葉を語ってくださるのか、言葉を語ってくださったのかを悟らせてくださるのです。 예수 영이 イエス様の御霊が 우리 각 사람에게 임하게 되면 私たちの一人一人の中に望まれるときには、 마가의 다락방에서 マーガの屋根部屋にあったその 120명이 120名のお祈りするその祈祷 그 会が、 안에는 예수님의 제자들과 その中にはイエス・キリストの弟子たちがおり、 예수님의 어머니와 イエス様の
お母さん、 예수님의 형제들 イエス様の兄弟たちが 120명이 120名ぐらいが 회개를 하며 기도하고 모여서 있을 悔い 때 改めまだお祈りをするその間、 호련히 하늘로부터 天から突然 급하고 강한 바람 같은 소리가 急 있어. な風のような音がして、 저희 온 집에 가득하며 その場で満ち溢れ、 불의 혀 같은 것이 火 같은 の 것이 火の下のような形をとったものが 저희 각 사람에게 보여 各自の人々の上に望まれ 임하시다니 望まれ、 저희가 모두 다 そこに集まったすべての人々が 성령 충만을 받고 聖霊充満に満たされ、 성령의 말하심에 따라 聖霊に教えてくださった、聖霊が教えてくださった通 각기 り 다른 に 말로 말하기 各自 시작하니라. 違う方言で言葉を語るようになりました。 바로 이때가 마가의 다락방에 세례 증만, 정말 이 세례 증만은 예수님으로부터 받았기 때문에 예수 증만, 예수의 영이 임하는 날이라고 했는데 このマガの屋根塀で起こったそのお祈りのその場がまだ聖霊充満が起きるそういう場でありました。 이 세례 증만 받기 전까지는 この聖霊の充満を受ける前には 예수님의 제자들도 다 갈릴리 바다로 도망가 버리고 イエス様の弟子たちもみんなカリラヤの海辺に逃げられて、 예수의 어머니와 イエス様のお母さんも 예수님의 イ 동생들도 エス様の兄弟たちも 예수님에게 イエス様に 예수를 믿는 것보다 イエス様を信じるより 예수님 누군지도 몰랐고 イエス様が誰であるのかも知らずに 예수님이 사람으로 イエス様がただ人間として 여러 사람들을 잘못 가르치고 있다고 생각할 때가 더 많았고 人間として多くの人を間違った道に導いてるんじゃないのかっていうようなことを思われました。 그걸 바로 이 마가의 다락방 예수 충만, 예수의 영 충만, 성령 충만 때문에 そのマガの屋根塀で起きたその基督会のところでイエ 예수님이 ス様の御霊 예수의 聖霊充 어머니도 満に満たされてイエス 예수의 様のお母 어머니와 さんも 동생들도 兄弟たちも 영원한 생명을 구원을 받게 하는 하나님의 아들이라는 것을 그때 처음 깨달았고 永遠なる救いを得させることはただイエス・キリストであるっていうことをその場で初めて知ることになりました。 그때 바로 예수의 어머니와 동생들도 구원받았고 その時にイエス・キリストのお母さんであるマリアとまだ兄弟たちも救われることになりました。 예수님의 제자들도 イエス様の弟子たちも 예수님이 하나님의 아들인 것을 깨닫고 イエス様が神様の御子であることを信じることができ、 처음으로 初めて 인간에게 人間 하늘나라가 として 임하여서 人間に神様の御国が望まれた。 세례사마가 임한 거는 聖霊の神様が私たちに下ったのは 감히사마가 임한 거예요. 神様が私たちに 하나님 望まれた 나라에 ということです。 하나님 나라를 세우는 거예요. 神様の御国を立てていくことです。 누가복음 17장 20절 21절에도 ルカによる福音書 바리새인 17章 바리새인들이 가라사대 パリサイ人たちが言いました。 주여 언제 하늘나라가 우리에게 임하나이까 하고 예수께 물어볼 때 主よといつ神の御国がこの地に望まれるんですか？ 예수께서 대답하여 가라시되 イエス様が語りました。 하늘나라는 天国は 볼 수 있게 임하는 것이 아니요 人の目で見るような形でこの世に来るのではなく、 여기 있다 저기 있다 하지 못할 것이니 あっちにあるこっちにあるとかそういうふうなことでもできなく、 하나님 나라는 神様の御国は 너희 안에 있느니라. あなた方の中にある。 세례사마가 임했을 때에 하나님 나라가 임한다는 뜻은 聖霊の神様が充満になられていることは神様の御国が 또 私たちに充満されているということです。 마가복음 マガによる福音書、 マルコによ 내가 る 진실로 福音書 너에게로는 여기 서는 사람 중에 私は誠にあなた方に言います。 죽기 전에 ここに立っている人々 하나님 が 나라가 のうちでは 너에게 임하는 걸 볼 死 때 ぬまでに天の御国が天国が神の御国が望まれることを臨在することを
あなた方を見る人でもおる。 누가복음 9장에도 ルーカによる福音書9章にも同じく書いてあります。 여기 서는 사람 중에 ここに立っている人のうちで 죽기 전에 死ぬ前に 하나님 나라를 神様の御国を 볼 자들도 있느니라. 見る人もおる。 이렇게 하나님 나라는 神様の御国は 우리 각 사람에게 성령이 임할 때 私たち各地に 하나님, 聖霊充満に満たされた 하나님 時に 나라가 임한다는 것을 神様の御国が私たちの中に臨在してくださるということを 각각 하나님 나라가 まだ各地神様の御国として 예수님처럼 イエス様のように 예수님이 하늘에서 내려오신 것처럼 イエス様が天から下ってきてくださったことと同じく 예수의 영이 우리에게 임하면 イエス様の御霊が私たちに望まれるならば 예수님이 겟세마네 기도 요한복음 17장에서 말씀하신 것처럼 ヨハネによる福音書17章にもゲッセマネのそののでお祈りしてくださったのように 하나님 아버지께서 나를 세상에 보내신 것 같이 神様が父なる神様が私をこの世に使わしたよう 나도 に 저희를 세상에 보내었나이다. 私もこの弟子たちをこの世に使わしました。 예수님이 세상에 속하지 않은 것 같이 우리도 세상에 속하지 아니했다고 イエス様がこの世に属していない世のこの世間と属していないっていうことと同じく私たちもこの世に属していないっていうことをゲッセマネのそのの祈りでお祈りしてくださいました。 겟세마네는 17장 11절에 보면 17章 나는 세상에 더 있지 아니하오나 イエス様はこうお祈りしました。私はもうここには 저희는 세상에 おりません 있어갖고 が、この人々らはここにはおります。ここにおります。 나는 거룩한 아버지여 聖なる神様、父なる神様、 아버지께서 내게 주신 이름으로 예수 父なる 이름으로 神様が私にくださったその皆によって、 예. その名はイエスです。 나는 거룩한 아버지께서 내 이름으로 죄를 보존하사 この人々らを守ってくださり、 저희도 この人々らも 예수님과 하나님과 같이 イエス様と 함께 父な 하나가 る 되게 神様 하여 と共に一つになり、 내가 저희와 함께 있을 때 私がこの人々らと一緒におる間、 아버지께서 내게 주신 이름으로 父なる神様が私にくださったその 보존하여 名 지켰나이다. 前でこの人々らを守りました。 저희를 보존하는 것 보존하여 지켜낸다. 단지 멸망의 자식뿐이 원인이 17장 15절 17장 15절 그 중에 하나도 멸망치 않고 그 중에 하나도 멸망치 않고 오직 멸망의 자식들 뿐이오니 彼らをこの世から取り去ってくださるようにというのではなく、悪いものから守ってくださるように。 이는 성경을 응하게 하려 함이니이다. 이는 성경을 응하게 하려 함이니이다. 내가 저녁 계실 때 아버지께서 내게 주신 이름으로 저희를 보존하여 지키다. 그 중에 하나도 멸망치 않고 오직 멸망의 자식뿐이오니 이는 お願いします。私がこの世のものではないように、彼らもこの世のものではありません。真理によって彼らを清め、分かってください。あなたの御言葉は真理です。あなたが私を世に使わされたように、私も彼らを世に使わします。 15절이요? 지금 17절, 17절, 18절, 15절을 얘기하고 있어. 15절.彼ら 지금 내가 아버지께로 가오니 거기 내가 아니. 비옵는 것은 그거는 거기가 그게 아니야. 내가 비옵는 것은 지금 아버지가 내가 저희들에게
하고 싶은 말은 지금 내 아버지가 아니 내가 이 말을 하는 것은 했어? 내 기쁨이 예수님의 기쁨이 この言葉を語るのはイエス様の喜びが 저희에게 この人々らに、 있기를 원하게 합나이다. 예수와 기쁨이 この世の人々らにもこの集まったその弟子たちの中にもイエス様の喜びがありますようにとお祈りしました。 땀방울이 핏방울이 되도록 血が汗が血だまりの血の汗になるぐらいまで 십자가 원파하기 전에 十字架につけられる前にゲッセマネの園ので涙流しお祈りしてくださいました。 이 기도가 전부 실제로 우리에게 임하기 위해서 この喜びがすべて私たちに 십자가에 못 박히는 望まれるために十字架につけられる 목적이 目的が 예수님이 하나님과 하나가 된 것 같이 イエス様が神様と一つになったように 예수를 믿는 모든 사람들이 イエス様を信じるすべての人々が 하나님과 예수님과 우리가 하나가 되어 神様とイエス様と私たちが一つになり 요한복음 15장에 있는 것 같이 ヨハネによる福音書15章にあるように 나는 포도나무여 너희는 가지니 私はブドウの木でありあなた方はその枝である 저가 내 안에 내가 저 안에 있으면 과실을 많이 맺나니 あなたが私の中に私があなた方の中におるならば実をたくさん結ぶであろう 예수님을 떠나서 너희가 아무것도 할 수 イエス 없느니라 様を離れてはあなた方は何一つできない 사람이 예수 안에 거하지 아니하면 人がイエス様の中にとどまっていないならば 가시로 박혀버려 말라지나니 枝のようにもう枯れて捨てて枯れたものを捨てるように 사람들 이것을 모아다 불에 던져 쌀으니라 この枯れ捨てたものはすべて人々が集めて火の中に投げるである 온 천원 만민이 すべての人々が 포도나무 가지처럼 ブドウの木の枝のように 하나님 아들 神様の御子イエス・キリスト 그리스도에서 난 것 같이 でイエス・キリストの中で生まれたように 우리가 예수님과 우리가 예수님 안에 예수님 우리 안에 하나가 돼요. 私はイエス様の中にイエス様は私たちの中にとどまり一つになる 그래야 하나님의 아들 딸이 되는 それで神様の娘息子になられる 그것이 바로 예수 충만 それ 성령 がイエ 충만 ス充満聖霊充満と言えます 예수님은 그 목적을 위해서 イエス様はその目的のために 십자가에서 죽으셨다가 十字架でつけられ 사흘 만에 다시 사신 목적이 3日目によみがえらせてくださった 모든 인간은 다 すべての人々は 십자가에서 十字架で 예수님이 대신 벌을 받으셔서 죽으셨기 때문에 イエス様が代わりに死んでくださって 모든 온천한 만민을 다 살리기 위해서 すべての人々を救うために 자기도 사도 바울도 使徒パウロも 나는 날마다 죽노라 私は死の連続です。毎日死にます。 毎日 내가 예수 그리스도에게 십자가 못 박혔다니 イエス・キリストの十字架につけられたから 그러기 이제는 내가 사는 것이 こ 아니라 れから 오직 私 내 が生 안에 きるのは 예수 그리스도께서 사신 私が生 것이다 きるのではなくイエス・キリストが生きておられる 내가 날마다 십자가에서 죽었으니 私が毎日十字架で死んだものになったので 예수님은 내 대신 죽었기 イエ 때문에 ス様は私の身代わりに死んでくださったか 실제로 ら 십자가는 내가 죽어야 되는 거고 実際にその十字架につけられるべきものは私であることを 예수님은 내 대신 십자가에 죽으셨기 때문에 イエス様は私の代わりに十字架で死んでくださり 고린도후서 4장 10절 11절에 말한 것처럼 第一コリントにも語ったように 우리가 항상 私たちがいつも 예수를 죽인 것을 イエス様を殺したこと 몸에 짊어지면 この身に背負うことは 예수의 생명이 イエス・キリストの 우리 命が 몸에 私のこの体に 살아 역사하기 위해서 生きて働くために 또 우리 사한자가 私たち生きているものが 항상 예수를 위하여 いつもイエス・キリストのために 죽음에 넘겨오면
死に渡されたものになるのも、 우리가 이 세상을 떠날 때에도 私たちがこの世を去るとき、離れ 예수의 るとき、 생명으로 떠나게 위함이니라. イエス・キリストの命によってこの世を離れる 로마서 た 8장 めである。ローマ書の8章、 14장 7절 8절 9절에 ローマ書の14章にも、 9절까지 주 연속 나라셋째가라 구셋째마다 우리 중에 누구든지 자기를 위하여 사는 자가 없고 私たちの中で誰でも自分のために生きる者がなく、 자기를 위하여 죽는 자가 없고 자기를 위하여 사는 자가 없도다. また自分のために死ぬ者もありません。 우리가 살아도 예수에서 살고 もし生きるなら主のために生き、 죽어도 예수에서 죽나니 もし死ぬなら主のために死ぬ 그러면 の 사나 です。 죽어라. ですから生きるにしても 우리는 死 예수 ぬに 그덕의 しても 것이로라. 私たちは主のものです。 이를 위하여 キリスト 예수 は 그덕에서 십자가에서 죽으셨다 다시 死んだ 살으셨으니 人にとっても生きている人にとっても 죽은 자와 산 자의 생명의 주가 되게 하렵니다. その主となるために死んでまだ生きられたのです。 로마서 8장 3절에 보면 ローマ書の8章の方を見ると、 율법이 律法が 육신이 연약함으로 할 수 없는 것을 하나님은 하시나니 肉によって無力になったため、律法にはできなくなっていることを神は知ってくださいました。 자기 아들을 죄 있는 육신으로의 모함으로 보내서 神はご自分の御子を罪のために罪深い肉と同じような形でお使わしになり、 육신의 죄를 정하사 肉において罪を処 육신을 罰 쫓지 아니하고 されたのです。それは肉に従って歩まず、 예수의 영을 쫓는 자에게는 イエス様の御霊によって従う者、歩む私たちの中に、 율법을 律法の 다 이루게 하려 要求 함이니라. が全うされるためなのです。 예수 영을 따르면 イエス様の御霊を従う者なら、 말씀을 예수님처럼 다 지키는 사람이 되고 神様の御言葉をイエス様のように全て守った者になり、 육신을 쫓는 자는 육신의 일을 肉に従う者は肉的なことも 예수의 영을 쫓는 자는 예수의 영의 일을 もっぱら考えますが、御霊に従う者は御霊に属することをひたすら考えます。 육신의 생각은 肉の思いは 사망이요 死であり、 예수의 영의 생각은 イエス様の御霊による思いは 생명과 평안이라. 命と平安です。 육신의 생각은 肉の思いは 하나님과 원수가 神 되는 に対して反抗するのだからです。 하나님 말씀에 굴복치 아니하고 神の律法に服従しません。 할 수도 없느니라. まだ服従できないのです。 육신에 있는 자들은 肉にある者は 하나님이 기뻐하시지 아니하시니라. 神を喜ばせることができません。 만일 하나님의 영이 けれども、もし神の御霊があなた方のうちに住んでおられるなら、 너희가 육신에 있지 아니하고 あなた方は肉の中にではなく、 영에 있나니 御霊の中にいるのです。 누구나 誰でも 그리스도의 영이 없으면 キリストの御霊に持たない人は 예수 그리스도의 사람이 아니니라. キリストのものではありません。 하나님의 영이 神様の御霊が 예수님을 통해서 イエス様を通して 우리에게 들어오기 때문에 私たちの中に入ってくださるので、 하나님의 성령이 神様の聖霊の神 예수님을 様が 통해서 우리에게 들어올 때는 イエス様を通して私たちの中に入ってくださるために 성령이 は、 아니라 예수의 영이 聖霊ではなくイエス・キリストの 들어오는 霊が 것이 私たちの中に入ってく 예수의 だ 사람이라 さる。 하는 뜻이에요. それがイエス様のもの、イエス様の人っていうことです。 성령 충만은 예수 충만하고 똑같은 말이에요. 聖霊充満っていうのはイエス充満と同じ言葉であります。 그러나 실제로는 예수의 영이 들어오는 거예요. 아들의 영. でも実際にはイエス様の息子の霊、御霊の御子の霊が私たちに入 예수의 るの 영이 です。 너희 안에 거하시면 イエス様の御霊が私たちの中に入ってくださるならば、 너희가 육신에 있지 아니하고 私たちが肉体にあるのではなく、 영에 있나니 霊の中にある。 너희가 그리스도 예수를 죽은 자 가운데서 살리신 이의 영이 너희 안에 거하시면 イエス様を死んだ者の中から蘇らせてくださった御霊が、霊が私たちの中にあるのなら、 예수를 죽은 자 가운데 살리신 이의 영이 너희 안에 거하시면 너희 안에
너희 안에 거하시는 그 영, 하나님이 예수 그리스도의 영이 너희 안에 거하시 죽은 자 살리는 그 영이 너희 죽을 몸도 살리시리라. キリストイエスは死者の中からよみがえらせた方は、あなた方のうちに住んでおられる御霊によって、あなた方の死ぬべき体を生かしてくださるのです。 그러므로 형제들아 우리가 빚진 자로 돼. ですから兄弟たち、私たちは肉に、빚진 私 자로 たち 돼. は借りがあります。 주직가에 빚진 거예요. 十字架に 예. 私たちは借りがあります。 육신에 져서 육신에 살 대로 살 것이 아니라 肉に従って歩む責任を 육신대로 살면 肉に対して負ってはいません。 너희가 반드시 죽을 것이로되 もし肉に従って生きるなら、 영으로 あなた方 몸의 は死ぬ 행실을 ので 죽이면 す。しかし、もし御霊によって体の行いを殺すなら、 무릇 あなた方は 무릇 하나님의 영으로 이기는 인도함을 데스. 받는 그들은 神の御霊に導かれる人は誰でも 하나님의 아들 딸이라. 神の息子、娘である。 우리가 다시는 무서워하는 종의 영을 받지 아니하고 私たちはこれから이스라엘의 奴隷の霊 선지자들처럼 を受けるのではなく、 양자 영을 받았으므로 子供としてくださる御霊を受けたのです。私たちは御霊によって 하나님을 아버지라 부르짖느니라. アバ父と呼びます。 성령이 친히 聖霊が 우리 영과 더불어 御霊ご自身が私たちの霊とともに、 우리의 영은 예수의 영이에요. 私たちの霊はイエス・キリストの霊です。 더불어 성령이 우리의 성과 더불어 우리가 私たちが 하나님의 자녀인 것을 증거하시라니 御霊ご自身が私たちの霊とともに明かしてくださいます。 자녀면 もし 또한 후사 子供であるなら相続人でもあります。 자녀면 또 하나님의 후사 곧 예수 그리스도와 함께 영광을 받기 위하여 고난도 함께 받게 될 것이니라. 私たちがキリストと栄光を共に受けるために苦難を共にしているなら、私たちは神の相続人であり、 예수님처럼 하나님의 상속자가 되는 거예요. キリストの共同相続人でもあります。 예수의 영이 우리 안에 들어오시면 イエス様の御霊が私たちの中に住んでおられるならば、 예수에 있는 모든 것이 다 イエス様の中にあるすべてのもの、イエス様が神様から受け継いだすべてのものが私たちのものになります。 수고하고 무거워짐이 따라 그 앞에가 마태복음 17장 マタイによる福音書17章 하나님께서 모든 것을 내게 주셨으니 수고하고 무거워짐이 따라 맞아? 아버지께서 모든 것을 내게 주셨으니 父なる神様がイエス様にすべてのものを与えてくださって 아버지 외에는 아들을 아는 자가 없고 父なる神様以外にはその息子である御子であるイエス・キリストを知る者もいなくて 또 아들과 아들의 소원대로 またその息子である御子であるイエス・キリストの願い 계시를 받는 자 외에는 によって啓示を私たちが受けるならばそのもの以外には 하나님을 알 神 자가 様を 없느니라. 神様を知る者もおりません。 바로 요한복음 14장 6절에도 예수께서 가라사대 내가 길이요 진리요 생명이니 나로 말미암지 않고는 아버지께로 올 자가 없느니라는 말과 같이 ヨハネによる福音書14章の6節のように私が道であり真理であり命なのです。私を通してではなければ誰一人父の身元に来ることはありません。 우리가 이 세상에서 예수를 믿는 거는 この世からイエス様を信じることっていうのは 하나님의 아들 딸이 되기 위해서 믿는 神 거예요. 様の娘息子になるためなのです。 예수님 아니고는 イエス様じゃなかったら 하나님께로 神様に 갈 자가 없고 私たちが行くもの 아들 딸이 될 まあ 사람이 誰 없다는 一人 뜻이에요. もおらん。これは神様の息子娘に
なれる者が誰一人もおらない、いないっていうことです。 성경 66권도 聖書66巻も 아버지가 예수님께 보낸 하나님의 아버지의 말씀이고 父なる神様がイエス様を通して語ってくださった御言葉であり 말씀이 육신이 되어 이 땅에 오심에 그 영광을 보니 아버지 독생자의 영광의 은혜와 진리가 충만하다고 예수님은 말씀이 육신이 돼서 이 땅에 오신 분이라 イエス様は御言葉自身が肉を持ってこの地に来られたっていう方なんです。 그래서 이 예수님이 だからこのイエス様が 우리 온 천하 만민을 위하여 私たちすべての人々のために 십자가에 못 박혀서 죽었다 다시 살아나시면서 온 천하 만민에게 すべての人々に 아프리카의 아마존 장거리나 어린아이나 アマゾンのジャングルとかどこの人々であれ 일본에서 전하고 있는 설교 맛을 갖고는 전도가 안 되고 한국에서 전하는 것도 안 되고 이 세상에 어느 나라 전도하는 방법도 다 안 된다고. 普通に日本語でこう喋ったら説教しても分からず、韓国語で喋っても分からず、その世界の人々らはそれを理解することもできないのです。 3살가라 3살 어린 아이들에게 예수 믿으라고 해서 믿을 그런 것이 아니기 때문에 예수님 때에도 예수님의 제자들이 어린아이들이 예수님께 축복받기 위해서 오는데 막 쫓아버렸어요. 例えば 그때 3歳の子供らにその子らにイエス様のことを伝えても分からないから、イエス様の当時でも弟子たちが子供たちが集まってきたら追い払ったんです。 예수님께서 イエス様は 내게 오는 어린아이들을 쫓지 마라. 私に来る子供たちを追い払ってはいけない。 하나님 나라는 어린아이 같지 않으면 절대 못 들어간다. 神様の御国は子供のようじゃなかったら絶対に入るところができない。 어느 조금 아까 일본에 와서 3살 때부터 今日日本に来て3歳の時から 엄마하고 딸하고 가는데 この教会に来られた子供がおったんですけれども、 3살가 내가 예수를 믿으라고 무슨 말을 알겠어요. 私がイエス様信じなさいって言ったら、その3歳の子供がどうやってわかるんですか、イエス様のこと。 온 천하 만민에게 동일하게 3살들에게도 우리가 가르쳐야 되는데 私たちが子供であれ、すべての人々にイエス様のことを伝えなければいけないのに、 어린아이 같은 마음은 천국에 거짓말 없는 나라 天国は嘘がなく偽りがない。 쉽게 받아들일 수 있기 もう 때문에 本当に子供たちはすごく早くイエス・キリストの御国を受け入れることができるのです。 내가 예수님한테 계시를 받아서 私はイエス様から啓示を受け 이 て、 어린아이가 この子供たちが 박사같이 많은 배운 사람들하고 博士みたいにいろんなことを学んだ、もう聖書勉強をいっぱいしたものの 똑같이 ように同じく 하나님들의 아들, 딸이 돼야 되는데 神様の御国の子供たちにならないといけないんだなと思って、 내가 어떻게 해줬습니까? 私はどうすればいいんですかって 세셔가 聖書に、 나는 아무것도 할 수 없고 聖書はすべての御言葉が私は何にもできなく、 예수님만이 할 수 있다는 전부 읽으니까 그날부터는 세셔가 전부 나는 아무것도 할 수 없고 예수님만이 할 수 있다는 계시를 받게 됐어요. ある日聖書を一生懸命読むときに、私は何にもできなく、イエス様だけができるのだっていうことを一節一節悟るようになりました。 예수님을 만나서 イエス様に出会って、 예수님 때문에 イエス様と共に、 예수님을 따라다니던 내가 イエス様によって導かれた私が、 내가 이 세상에 온천하 만민에 다니면서 예수를 전해야 되는데 나는 아무것도 할 수 없고 예수님만 할 수 있다고 그러니까 나는 그럼 어떻게 해야 돼? 私はイエス様の御言葉をこの世の人々に述べ伝えようと思ってて、自分が何かしようと思ってたのに、私は何にもできなく、イエス様だけができますっていうことを悟ってしまったら、私はどうすればいいんですかって。 한국에 예수에 대한 책만 나온 거 한 2,000권을
다 읽고 신학교를 나오고 목사까지 다 내가 私は韓国でもろもろな本を読んで、もう本当にイエス様に関しての本なら何でも買い集めて、もう本当に読んだんですけれども、 3살 먹은 어린아이한테 この子供の3歳の子供に 예수님이 그들을 내쫓지 말고 받으라고 했는데 イエス様がその子を追い出さずに受け入れて、そ 내가 の子に 일본에 は天 와서 国を伝えるように言われたのに、 일본에 와서 어떻게 내가 이 아이에게 예수님의 제자들 같이 똑같이 알아듣게 할 수 있는가? 私はどうすればイエス様の弟子たちのように同じくこの子供たちに福音を述べ伝えることができるのか。 내게 시킨 대로 해라. 私に私が教える通りにやりなさいって神様がおっしゃいました。 말씀이 전부 예수님이 하게 돼 있으니까 네가 하는 게 아니다. 御言葉はあなたがするのではないよ。 네가 배운 거, あ 네가 な 아는 た 거 が 하나도 学んだも 쓸모없다. の、あなたが知っていること、それは全部無駄だ。 예수님뿐이다. イエス様だけだ。 그 아이에게 예수님만 가르쳐라. その子供にイエス様のことだけを教えなさい。 아, 요한복음 14장 23절에 ヨハネによる福音書14章23節に 예수께서 가라사대 イエス様は語りました。 사람이 나를 사랑하면 イエス様を愛する人がイエス様を愛するなら 성경 66권을 다 지키는 사람이 될 것이요. 聖書66巻すべての御言葉を守る者 하나님의 사랑을 받을 に 것이요. なり、神様私の戒めを保ち、それを守る人は 하나님과 예수님이 그 사람 안에 들어가서 私を愛する人です。 하나님 私を 나라를 愛す 세우리라. る人は私の父に愛され、私もその人を愛し、 예수님을 사랑하는 건 어떻게 살아야 됩니까? 또 물어봤어요. イエス様を愛することをどうすればいいんですか？ 너의 인간의 사랑이 아니고 あなた方人間のその愛ではなく、 애인로 사랑. 永遠なる愛であり、 어떻게 내가 그 여인의 사랑을 표현해야 됩니까? いい永遠なる愛を、命の愛をどう表現することができますか？ 그러나 나는 세상에 있을 때 내 가나이와 처음 사랑을 해왔어요. 私が世においては、一番愛する人はうちの家内でした。 뭐 국경을 떠나서 국제를 떠나서 내가 이 세상에서 정말 내 가나이를 제일 좋아한다고 자랑할 만큼 좋아했어요. 私を命かけても何の苦難を乗り越えてても私の家内をすごく愛しました。 인간의 사랑은 알아요. 이제. だから人間の愛は知っています。 그러나 애인의 사랑은 도저히 내가 알 수가 없어요. でも永遠なるそのイエス様の愛はどうしても悟ることができなくて、 아, 이걸 깨달은 거예요. 사랑엔 それで悩んでる間、 두 치가 愛には2番目があります。2番に 3番目도 2 없다. 番とか3番目に愛する。 꽁치도 없다. もう一番最後もはない。 사랑은 愛は 하나밖에 없다. 一つしかない。 1등 一番になる。 예수님이 내 안에 イエス様が私の 내가 中に、 예수님 안에 私がイエス様 하나가 の 되는 中に 것밖에 없다. 一つになることしかありません。 모두 다 하나님의 사랑에서 나온 말씀이기 때문에 すべて神様の愛によって出たものであり、 예수님과 내가 하나가 되는 것 私とイエス様が一つになること、 그것을 어린아이에게 가르치면 それを子供に教えるなら 어린아이에게 ば、 그 순수한 마음에 この純粋な子供たちのその 예수님과 心 하나가 に 되기가 イエス様と一つに 누구보다도 なれ 빠르기 ば、 때문에 誰よりも早く 예수님이 イエス様が 어린아이의 마음 같지 않으면 결단코 천국에 못 들어온다고 말씀하실 마실 깨닫게 되고 そのイエス様を愛さなければ絶対に御国には入れないっていうその御言葉を守ることになり、 어린아이가 この子供たちが 예수님을 빨리 만날 수 있다는 것 子供たちがイエス様を早くもう私のイエス様っていうように受け入れることができると。 사랑은 어른의 사랑이 아니요 부부간의 사랑이 아니요 大人の愛でもなく夫婦の間の愛でもなく、 하나님의 사랑과 감사함의 어린아이의 아이도 마음은 子供たちの心は 단순하게 単純であり、 아 그렇구나 이 세상에서 어린아이 네가 예수님을 제일 사랑한다고 하면 예수님과 너와 하나가 쉽게 될 것이다. 그 다음에 나도 모른다.
この世において子供であるあなたがイエス様を一番愛していますって言うならば、イエス様が全てしてくださるから、その後私は何にもできないから、イエス様に委ねるしかないわ。 예수님이 그 어린아이하고 사랑하는 거지 내가 들어가는 게 아니기 때문에 その子供とイエス様が愛している関係になることで、私がその間に入ることはできないんだから、 예수님이 그 어린아이를 사랑할 것이다. イエス様がその子を愛してくださる。 그렇다. 그러면 온 천하 만민이 そしたら全ての人 이 々が 어린아이 같이 この子供のように 예수님 안에 예수님이 내 안에 내가 예수님 안에 하나가 되는 그 어린아이 같은 사랑으로 온 천하의 마음의 사랑을 표현을 하자. この子供の中にイエス様が、イエス様の中にこの子供たちが住まわれるようなことに、愛することになれば、 바로 요한복음 14장 23절이 그 말씀이 そのヨハネによる福音書14章の23節がその言葉を語っているのです。 예수께서 사람이 예수를 사랑하면 人がイエス・キリストを愛するならば、 하나님 말씀을 다 지키는 사람이 되고 神様の御言葉すべてを守ったものになり、 하나님의 사랑을 받고 神様の愛を受け、 하나님 나라를 세운다고 말씀하신 말씀이 이 말씀이구나. 神様の御国を立ててくださるっていうことがこ 계시를 の言葉であるっていうことを悟りました。 그렇지. 이제는 아프리카고 어디고 어느 나라 세계가 온 천하 만민에 가서 어린아이나 노인이나 병든 자나 말을 할 줄 모르는 벙어리나 장님이나 무식한 사람이라도 내가 이상해서 있음을 제사한다 아멘 손짓으로 발짓으로 해도 그 사람들은 예수님이 사랑할 것이다. アフリカであれ、アマゾンであれ、どんなところにいてても難しくイエス・キリストのことをもう説明して教えるのではなく、ただその人が知識があるなら、知識がなくても、もうなんか体が弱っている人でも、どんな人であってもイエス様を愛するっていう告白をすればいけるんだっていうことを思いました。 내가 복굿이라宣教師라 할 수 있는 건 아무것도 없고 私が牧師として宣教師としてできることは何一つありません。 온 천하 만민 すべての人々に 수많은 병든 자고 어린아이 3살짜리라도 예수님이 직접 하시는구나. 3歳の子供であれ、多くの人々の多くの国のもろもろな状況にある人々にもイエス様が直接働いてくださるのだ。 예수님이 모든 온 천하 만민을 직접 만나서 그들을 하나님의 아들 딸로 인도한다는 イエス様が直接にこの人々らを会ってくださり、また子供として受け入れてくださることを。 그래서 요한복음 14장 26절에 ヨハネによる福音書14章の26節にあるように、 보혜사가 助け主、 하나님 아버지께서 예수의 이름으로 보내실 성령 助け主すなわち父が私の名によってお使わしになる聖霊は 모든 것을 다 가르치고 あなた方にすべてのことを教え、 예수님이 왜 이렇게 말하는가를 깨닫게 하시느니라. またこの言葉をなんで語ったのかということをイエス様が教えてくださったのは分かりました。 전도하는 것은 伝道っていうことは 예수님이 하시는 イエ 것이지 ス様がすることであり、 내가 목사가 하는 게 아니고 牧師である私がするのではなく、 아무리 내가 똑똑해도 私がどれだけ 아무리 賢くても何か力を持ったと 이 して 세상에 も 내가 아는 지식으로는 절대 안 되고 私の力では何一つできなく、 아 하나님 아들처럼 영원히 사는 거 예수님처럼 살 수 있는 거는 예수의 영이 들어가기만 하면 イエス様の御霊が入ってくださるならば、 어린아이서부터 子供から 장님이나 안전뱅이나 눈먼자나 아니 벙어리나 난 놓고 기억시도 모르는 모든 사람도 예수님이 직접 가르칠 것이다. 目が見えなくても歩けなくてももろもろな状況でいろんな知識がなくても、その人々らにイエス様は直接その人らに教えてくださるのだ。 요한일서 2장 27절에 ヨハネに 2장 27절 ヨハネの2つ目のこの手紙に 요한일서 2장 7절 ヨハネの手紙
1番目の 요한 1서야. 요한 1서. 2 요한 章には、 1서. 第一ヨハネ2章には 27節. 27節 기름 부음이 油が 너희 안에 거하나니 あなた方のうちにとどまっています。 아무도 너희를 가르칠 필요가 없고 誰でもあなた方を誰からも教えを受ける必要がありません。 기름 부음이 모든 것을 다 가르치나니 彼の油がすべてのことに 참되고 つい 거짓이 てあなた方を教えるように、 그의 기름 부음이 その教えは 참되고 거짓이 없나니 真理であって偽りではありませ 너희를 ん。 가르친 그대로 またその油が 예수 あなた方に 그리스도 안에 教え 거하라 た通りにあなた方はキリストのうちにと 바로 どまるの 내게 です。 계시를 주신 예수님이 하는 것이지 이 세상의 모든 하나님의 말씀과 전도도 직접 예수의 영이 사람에게 하는 것이지 목사가 하는 것이 아니고 선교사가 하는 것이 아니고 아무도 인간을 할 수 없다는 것을 御霊のその油が私たちにとどまるならば、すべてのことを教えてくださるのであって、私たちが何かしようと思ってできるのでは何に一つありません。 그래서 요한복음 14장 26절에 보혜사 곧 아버지께서 예수 이름으로 보내신 성령 그가 모든 것을 다 가리키고 예수님이 말한 助け主、ヨハネによる福音書14章にあった通りに、助け主が来られば、私たちに望まれるならば、すべてのことを教えてくださるのです。 그래 이 모든 성경 제서 66권 다 聖書66巻すべての御言葉が 우리가 인간의 말로 가리키는 것이 아니라 人間の言葉として教えるのではなく、 예수님을 사랑하면 イエス様を愛するならば、 예수님이 직접 イエス様が直接 예수를 사랑하는 사람과 イエス様を愛する者に 사랑을 愛する 사랑을 者 해주실 と 것이 愛を愛してくださるのです。 예수님이 직접 イエス様が直接 가리키는 것이 教えてくださるのが 하나님이 가리키는 것과 똑같고 神様が教えてくださるのが同じ 하나님의 ではな 아들 く 때리 되는 것이 그대로 맞고 神様の息子娘になることができます。 우리는 아무것도 할 거 없고 私たちが何一つするのではなく、 사도 바울처럼 使徒バウロのように 나 형제들 내가 그리스도 예수 우리 주 안에서 私は兄弟たちを私は我が主イエス・キリストの 가진 바 十字架の中で 내가 자랑할 것이 딱 하나 있나니 ただ一つ自慢することがあるけど、 나는 날마다 죽노라 私は毎日死にます。毎日死の連続です。 매일째 내가 예수님 십자가 때문에 나는 모든 것을 예수님이 나를 인도하여 내고 인도해내고 예수 영이 예수님이 자기가 산 대로 말씀대로 인도하는 것이지 イエス様が私たちを御言葉によって私たちを導いてくださるのであって、 자기가 성경 13권을 쓴 것도 この御言葉を13巻も聖書を書いたそのパウル自身も 고린도서 2장 1절 2절에 보면 第一コリント2章に 2세트 2세트 보면 형제들아 내가 너희 중에서 하나님 일을 증거할 때 말과 제일 아름다운 것을 하지 아니하나니 イエス・キリストすなわち十字架に方の他は그 2절이고 1절 1さて兄弟たち私があなた方のところへ行ったとき私は優れた言葉優れた知恵を用いて神の証を述べ伝えられたのことはしませんでした。 십자가 못 박힌 것 외에는 아무것도 알지 아니하노라 작정하였노라 私は十字架につけられるそのつけられた方の他は何にも知らないことに決し 나는 날마다 죽노라 私は毎日死の連続です。死にます。 예수님을 내가 죽였습니다 私がイエス様を殺しました。 예수의 죽인 사람은 남이라고 매일 회개함으로써 イエス様を殺したのは私でありますっていうことを毎日悔い改めて 인간의 본능에서 나오는 죄 人間の本能から出る罪 마태복음 を 15장 マタイによる福音書15 13절 章 19절까지 보면 13節 사람이 나를 예수께서 데려가라을 때
しかしイエスは答えて言われた。 내 천부께서 私の天の父が 심지 않은 것은 応援にならなかった木は 다 뽑아버릴 み 터이니 んな根こぞきにされます。 뽑을 것이야. 심은 것마다 천부에서 심은 것마다 뽑지 심지 않은 자는 뽑을 것이니 이는 소경을 인다는 자로다. 彼らの言葉は放っておきなさい。彼らは盲人を手引きする盲人です。もし盲人が手引きするなら、 베드로가 대답하여 가라되 二人とも穴に落ち込むのです。 예수님이 무슨 말씀인지 잘 모르겠습니다. 구덩이에 빠지라. 소경이 소경을 인다면 둘 다 구덩이에 빠져내라. 했어? 베드로가 예수님 좀 이 말씀을 설명 좀 해주십시오. イエス様、ペトロがこう言いました。この御言葉をちょっと教えてください。 예수께서 대답하여 가라시되 イエス様は 많이 들었어? 끝나지만 사람의 입으로 들어간 모든 것은 人の口から入るものは 배로 들어가 みんな腹に入り 뒤로 내어버리시거니와 川屋に捨てられることを知らないのですか 입으로 나오는 것은 しかし口から出るものは 마음에서부터 나오나니 心から出てきます。 마음에서 입으로 나오는 것이 더러운 것이니라. それは人を汚します。 마음에서 입으로 나오는 것은 악한 생각, 살인, 간음, 음란, 도둑질, 어쩌고 회방 口から出るのは悪い考え、殺人、姦淫、不貧困、盗み、偽証の罵りは心から出てくるからです。 손으로 찢지 않고 먹는 것이 더러운 것이 아니라 모든 인간에서 마음에서 입으로 나오는 것이 더러운 것이니라. 人が手を洗わずに食べるのが汚くなるので 바로 인간의 본성. 人を汚すものはこの本性、私たちの本性の中にあるそれが 본성을 갖고 있는 걸 인간 자체가 몰라요. 人間たちが自分の本性をこの罪深いことを知らないのです。 목사가 되려면 제일 먼저 인간의 본성을 알아야 돼. 牧師になるためには自分の本性を一番最初に知らなければいけません。 목사만 되면 신학교 나오면 자기가 의인인 것처럼 私は牧師になった、私は何かなったから私は義人だっていうような偉いものに私はちゃんと守るものになったっていうように思われがちなんです。 바울처럼 このパウル先生のように 나는 매일 죽노라. 私は毎日死にます。 내가 예수 그리스도 십자가 못 박혀나니 그런 줄 이전 내가 오직 예수께서 내 안에 사신 것이라. 이렇게 회개하는 것으로서 예수님이 십자가에 못 박힌 바울이나 나나 아무것도 할 수 없지만 내가 이 세상에서 예수만 제사한다 어린아이에게 가르치면 그 어린아이하고 예수님하고 직접 예수님이 그 어린아이가 예수님에게 배우는 것이지 목사한테 배우는 것이 아니고 어떤 인간이 가르치면 안 되고 목사도 가르치면 안 되고 예수 그리스도께서 기름 부음이 참되고 것이옵나니 너희를 가르친 그대로 예수 안에 거하라. 오늘 이 말씀이 내가 날마다 죽노라는 뜻이에요. この御言葉が自分が何かできるのではなく自分は何もできないからイエス・キリストが直接その子供にも教えてくださりその子供もイエス様から教えられるそういうような立場にならないといけないそれを今日語りたかったんです。 자, 우리 모두가 딱 이거 하나만 알면 돼. 어떻게? 私たちはみんなこれだけ知ることにしましょう。 사도와 우리 나는 날마다 죽노라. 使徒バウロが私は毎日死の連続ですっていうことは 죽노라는 말에는 死ぬ 십자가. っていうことは十字架っていうことです。十字架の上で死にますっていうこと 내가 です。 십자가에서 죽노라려면 私が十字架の上で死ぬっていうことは 어떻게 해야 돼요? 私は ここの世の中でイエス様を一番愛しています。 아멘. 고래답게. 세시오 로크즈루 전부가 와다시와 고노요노 나카데 예사마 있지만 아시테마스 아멘. 고래답게. 聖書の御言葉はすべて私はこの世の中でイエス様を一番愛しています。アーメンに全部入っています。 가면서 믿고도바가 살아서 움직여요. 御言葉が生きてて働いてくださいます。
아멘. 아멘.